ยายบัวพันธุ์จะเข้ามาหยังน้อนี่ ขุดสมุนไพรจ้า โอ้ ขุดสมุนไพรแล้วบ่ จ้า สมุนไพรหยังน้อนี่ ต้องถามเจ้าเสน่ห์เด้อจ้า โอ้ สมุนไพร อันนี้คือภูช้างนะพี่น้องเด้อ เอา ขุดสลับวันพี่ปะน้องมองหนู นี่ นี่ สลับขึ้นมา งัดขึ้นมา เฮ็ดหยังได้ ตาเสน่ห์ นี่จ้า สลับ สลับ นี่ นี่คือภูช้างพี่น้อง เอาใส่ส่วนรากเพิ่นนี่นะพี่น้องเด้อ เอาไปเฮ็ดหยังน้อภูข้าง อันนี้คือรากภูช้างพี่น้อง เอาไปบำรุงไตเด้อพี่น้องเด้อ เดี๋ยวผมจะให้เบิ่งใบของเพิ่นพี่น้อง นี่ มันขึ้นตามต้นไม้นี่ นี่ ใบของมันเป็นลักษณะนี้เด้อ เพิ่นยังเป็นไม้มงคลนะพี่น้องเด้อ นี่ ปลูกอยู่หน้าเฮือนหน้าซาน จะเป็นไม้มงคลได้อย่างดี ส่วนรากของเพิ่นนี้ เอาไปเข้ากับยา ช่วยบำรุงไต แก้ไตเสื่อม ตัวบวม ไตบวม ระยะ 2 3 4 5 เพิ่นสามารถช่วยได้เด้อ แต่ต้องเอาไปเข้ากับยาตัวอื่นได้พี่น้องเอ๋ย กินอย่างเดียวบ่ได้ได้ สรรพคุณทางยาเพิ่นยังสามารถช่วยขับเหงื่อ ขับปัสสาวะเด้อพี่น้องเด้อ นี่ ขับเหงื่อ ขับปัสสาวะได้อย่างดี ใบของเพิ่นนี่กะได้นี่ ใบของเพิ่นนี่กะเอาไปต้มอาบ สำหรับท่านสตรีหลังคลอดบุตรใหม่ ต้มอาบเด้อพี่น้องเด้อ จะเฮ็ดให้กำลังวังชามีเรี่ยวมีแรง ส่วนเด็กน้อยก็เอาใบเอารากของเพิ่นนี่แหละพี่น้องเอ๋ย เอาเถาวัลย์ของเพิ่นนี้ไปต้มอยู่ต้มกิน จะบำรุงกำลังแก้ซางได้อย่างดีพี่น้องเอ๋ย สำหรับเด็กน้อยกินข้าวบ่แซ่บ นอนบ่หลับ พุงโล่ก้นป่อง เขาเรียกเป็นซาง ส่วนนี้เอาส่วนเถา ส่วนรากของเพิ่นไปต้มอยู่ต้มกินนะพี่น้องเด้อ จะทำให้อาการซางนำเด็กน้อยของท่านจะบรรเทาเบาบางหรือดีขึ้น ไตเสื่อม ไตพัง ไตวายของท่านจะบรรเทาเบาบางหรือดีขึ้นเด้อ ลองหาต้มกินดู นี่ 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 ข้อยเห็นแล้ว บ่เอาไปดอกเนาะ